하늘의 순서 그몸과 어둠 속에서 새살이 돋아난다. 젖줄 같은 우리 말들 고을고을 물이 내려 눈물이 빚어낸 별빛 눈이 밝힌 어린 뱀다. 노래하리라. 오세요. 내 아름다운 조국 대한민국을 노래하리라. 수억만 년 전 까마득히 하늘이 처음 열리고 이 땅이 생명의 감동으로 전율하던 날 지구의 동쪽 찬란히 빛나는 곳에 한 목소리가 울렸나니 그러하여 한 민족이 태어났고 그러하여 한 세계가 깨어납니다. 아, 한국어 그가 꽃을 부르면 꽃이 되고 그가 구름을 부르면 구름이 되고 그가 인간을 부르면 인간이 사랑을 부르면 또 사랑이 되었다. 수천 년 이 신성한 땅의 주인들은 그 어느 것보다 밝고 아름답고 순수하게 그들의 생존을 영위해 왔다. 비록 태양의 물고기 그러한 것처럼 역사의 계기는 가끔 여리번 그림자가 그리지 않았던 것도 아니지만 꽃이 가장 꽃답게 피고 꽃이 가장 꽃답게 피고 짐승이 가장 짐승답게 뛰놀고 짐승이 가장 짐승답게 뛰놀고 인간이 가장 인간답게 살아왔던 땅이 이 말고 세상 그 어디에 또 있으랴. 지금 세계사는 고단한 역사의 능선에서 밤을 맞고 있어. 우리는 신성한 우리의 목걸이로 이 밤을 환하게 밝힐 것이다. 세계를 새롭게 명명할 것이다. 아, 한국어. 그 순결한 언어로 내 아름다운 조국 내 아름다운 조국 대한민국을 또 맞는데 싶은데 노래하리라. 네, 열심히 노래했습니다. 감사합니다.